ও রাঙ্গুনিয়া বেতাগীর আঁর মুরব্বি বাফ অল, আঁর যুবক ভাই অল, পর্দানশীন মা খালা মা বইন অল, অন্তরের কান দিয়েরে গভীর মনোযোগ দিয়েরে শ্রবণ করুন। আল্লাহ হদ্দে, ও বান্দা, সুদক্ষ দুর্গের ভিতরে থাকিলেও হায়াতের বাজেট যখন শেষ অইবো, মালাকুল মউত তোঁয়ার হাছে চলি আইবো। ও ভাই অল, অনেক মুরব্বি বাফ অল আজিয়ার মাহফিলত দেহা যাদ্দে, জিজ্ঞাসা গরি চন না, অ বা, ও মুরব্বি বাফ, অনর মা আছে নি, বাফ আছে নি? ইবা হইবো দে, যুবক, আঁই মা বাফ হারাই ফেল্লি, দাদা দাদি হারাই ফেল্লি। অনেক যুবক ভাই অলে আজিয়া মা বাফ হারাই ফেল্লি, অনেক মাসুম জাদু অলে মা বাফ হারাই ফেল্লি। ও ভাই, মা হারাই ফেল্লো দে, বাফ হারাই ফেল্লো দে। ও পর্দানশীন মা খালা মা বইন অল, আজিয়া শ্বশুর বাড়িত্তুন বড় বাড়িত গেলে মার চেয়ারা দেহা ন যার, বাফর চেয়ারা দেহা ন যার, ভিটা বাড়ি আঁধার অই গিয়ে দে, এনিল্লে মা বাফ হারাই ফেল্লো দে। বিয়াগ্গুনর হাছে মৃত্যু আইস্যি, মালাকুল মউতে রুহিয়ান কবজ গইজ্যি। দুনিয়া ছাড়িয়েরে যন গই ফরিবো আঁধার কবরর মাঝে, অন্ধকার কবরর ভিতরে। অ বাজি অল, এনে পাশদি মসজিদর ইমাম সাহেব আঁডি যার গই দে, একটু গরি সালাম দের, "আসসালামু আলাইকুম ইয়া আহলাল কুবুর।" এতটুকু সালাম দিয়েরে যার গই, মুয়াজ্জিন সাহেব যার গই সালাম দিয়েনে, মুসল্লি অল যার গই দে সালাম দিয়েনে, "আসসালামু আলাইকুম ইয়া আহলাল কুবুর।" কিন্তু মুর্দা ইবা কবরর ভিতরে হন সাগরত ভাসের, আঁরা তো ন দেকির। আঁর নবী হদ্দে, মাল মাইয়িতু ফিল কবরি ইল্লা কাল গরিকিল মুতাগাওয়িসি। ও উম্মত, মুর্দা ইবা কবরর ভিতরত্তুন হল্লা টানি টানি চাই রইয়ে। ও ফুত অল, আজিয়া কবরস্থানর ঢাকদি এন গরি আঁডি যর গই দে, ডুয়া কেলা গাছ ফান ফান অইয়ে দে। ও ফুতেরে, একটু গরি থিয়াছো না, আঁরা মা বাফর খবরগিরি ইয়াদগিরি গইজ্যো না, মা বাফ কেন আছে কবরর ভিতরে কিনি খিয়াল গইজ্যো না? এন হই হইয়েরে মুর্দা কবরর ভিতরত্তুন এন্তেজার গরের, অপেক্ষা গরের, ওয়েটিংঅত আছে, হনিকিয়া খবর লইতো ন। আঁইও যাইয়ুম গই, অনেও যাইবন গই। দুনিয়াত্তুন নাম নিশানা মুছি যাইবো। অনে 60 লক্ষ টিঁয়া খরচ গরি বাইন্দো দে ঘর, এই ঘর ইয়ানর মাঝে ফুজ্জি অলে বসবাস গরিবো। অনর গাড়ি থাইকতো ন, অনর মোহাব্বতর স্ত্রী সন্তান সন্ততি থাইকতো ন। হডে যাইবো বন্ধু অল, হডে যাইবো নামাজর সাথী মুসল্লি অল, বেগ্গুন আঁরে অনরে ভুলি যাইবোই, আঁধার কবরর মাঝে শুয়াই দিবো। যেই মা বাফে ফুজ্জি অল যতক্ষণ পর্যন্ত বাড়িত ন আইয়ে, রাত যদি 2টা বাজে, 3টা বাজি যাগই, তারফরও মা বাফর চোগর মাঝে ঘুম নাই, দরজান খুলি দিয়েরে, দরজা ঠেস দিয়েরে, হেলান দিয়েরে বই থাকে। আঁর ফুত আইবো, ও মা বাফ বুলি হই ডাকিবো। এতাল্লাই মা বাফ আঁরাল্লাই অপেক্ষা গরেদ্দে, সারা রাত ঘুম ন যার। এন্ডিল্লে মা বাফরে আঁধার কবরর মাঝে শুয়াই দিয়ো দে। এক্কান ঘন্টাল্লাই রাতিয়া মা বাফরে চাইবাল্লাই কবরস্থানত ন যো। ও মা বাফ, অনরারে সাদা হোঁয়ার পরিধান গরাই দি, আঁধার কবরর মাঝে শুয়াই দিয়ি দে, অনরা কেন আছন ইক্কিনি হন না। আল্লায়ে জন্নাতি কাপড় পরিধান গরাই দিয়ে নি, জন্নাতি লেবাস অনরারে দান গইজ্যে নি? অনরা কি হাইতে লাইগ্গন, কিভাবে আঁধার কবরর মাঝে বসবাস গইত্তে লাইগ্গন, হনিকিয়া খবর ইয়ান লইতো ন। এতাল্লাই নবীয়ে হদ্দে, সবচাইতে চালাক মানুষ ইবা, যিবা দুনিয়ার মাঝে 60 বছর, 80 বছর, 100 বছর, 120 বছর হায়াত ফাইয়ে, ভিতরে ভিতরে আখেরাতর হতা চিন্তা গরিয়েরে কবরর সামান জোগাড় গরি লইয়ে, আখেরাতর সম্বল জোগাড় গরি লইয়ে। নামাজর টাইম অইয়ে, নামাজসান হেফাজত গইজ্যে, জাকাত ফরজ অইয়ে জাকাত দিয়ে, হজ ফরজ অইয়ে হজ গইজ্যে, মা বাফ ফাইয়ে মা বাফর খেদমত গইজ্যে, বউ ফোয়ারে পর্দা মজিন চালাইয়ে, এন্ডিল্লে নেক আমল যারা গইজ্যে, আঁর মদিনার রসুলে হদ্দে, ও উম্মত, তুঁই টেনশন ন গইজ্যো, রাঙ্গুনিয়া গুনগুনিয়া বেতাগীর মানুষ তোঁয়ারে বিয়াগ্গুনে ভুলি যাইবো। আল্লাহ এবং রসুল তোঁয়ার সাথে থাকিবো। আল্লায় তোঁয়ার আঁধার কবর ইবারে নূরে রওশন গরি দিবো, জন্নাতি বিছানা দান গরিবো, আল্লায় কবর ইবারে বেহেস্তর বাগান বানাই দিবো। বড় গরি হঅ, সুবহানাল্লাহ। এ হতাল্লাই আঁরাত্তুন দুনিয়াত থাকতে আখেরাতল্লাই কিছু জমাননান দরকার আছে না নাকি নাই? মউত ইয়ান আইবো, আল্লায় সতর্ক গরি দিয়ে, وأنفقوا مما رزقناكم من قبل أن يأتي أحدكم الموت. এডে মওতর শব্দ আছে না? আল্লাহ হদ্দে, বান্দারে, আঁই তোঁয়ারে টিঁয়া দিয়ি, এত্তুন আঁই খোদার রাস্তার মাইদে দঅ, তোঁয়ারে জায়গা জমিন দিয়ি, এত্তুন মসজিদর লাই দঅ, মাদ্রাসার লাই দঅ, আঁই খোদার রাস্তার মাইদে দান গরো। শুধু তাই নয়, আল্লায় কোয়ালর মাইদে চোখ দিয়ে দে, এই চোখ দুনুবো দিয়েরে শুধু দুনিয়াদারি চাইবা এদ্দুর নয়, এই চোক্কু দিয়েরে কোরআন চাইবা, হাদিস চাইবা, এই চোখ দুনুবো দিয়েরে আল্লার ফথ ইবা চাইবা, আল্লাহ এবং রসুলর লাই চোখ ইবারে সময় দিবা। আল্লায় হাত দিয়ে, হাত দিয়েরে শুধু দুনিয়ার লাই ইনকাম গরিবা তাই নয়, এই হাত কিন্তু আল্লার রাস্তার মাইদেও কিছুক্ষণ ব্যবহার গরো। ঠেং দিয়ে আঁডি আঁডি অফিস গরিবা, দোকানত যাইবা, শুধু এদ্দুর নয়, এই ঠেং দুনিয়ানে আঁডি আঁডি আল্লার রাস্তার মাইদে হউগ্গো কদম মারিবা। কিয়া কিয়া? من قبل أن يأتي أحدكم الموت, তোঁয়ার হাছে মওত চলি আইবো, যখন মালাকুল মওতে ধরি ফেলাইবো, আফসোস গইল্লেও, ও আল্লাহ, আরেকবার এক্কিনি দুনিয়ার জমিনত থাইকতাম বলি, আঁত্তুন সম্পদ আছে, আঁই মসজিদর মাইদে দান গইত্তাম। মুহিব্বানে রহমাতুল্লিল আলামিন মসজিদর মাইদে আজিয়া নির্মাণ কাজ চলেদ্দে, আঁই এডে দান দক্ষিণা গইত্তাম, আঁই ভালা কাজ গইত্তাম, আঁই রোজা রাকিতাম, নামাজ ফরিতাম, ও খোদা এক্কিনি আরেকবার সুযোগ দঅ না। আল্লায় ডাইরেক্ট হই ফেলাইয়্যে কোরআন শরীফর মাইদে, ولن يؤخر الله نفسا إذا جاء أجلها। বান্দারে, তোঁয়ার লাই চূড়ান্ত সিদ্ধান্ত হয়ে গেছে, তোমার মৃত্যু হয়ে গেছে। শরীরত্তুন রুহ যখন বাইর অই গিয়ই, তুঁই কিন্তু দুনিয়ার মাইদে আর আইন নঅ ফারিবা। এতাল্লাই যারা কবরত গিয়ে গই, আজিয়া হল্লা মারি মারি হাঁদেদ্দে, يطلبون الرجوع إلى الدنيا। ও খোদা, আরেকবার এক্কিনি দুনিয়ার জমিনত দি ফেডাছো না। এন হই হইরে হাঁদের, আল্লাহ হদ্দে বন্দা যাইন নঅ ফারিবা। সুবর্ণ সুযোগ তো তুঁই হারাই ফেইল্লো। ও আল্লাহ, এই কবরর ভিতরে হ বছর থাকন ফরিবো দে? আল্লাহ হদ্দে, ومن ورائهم برزخ إلى يوم يبعثون। ও বান্দা, কিয়ামতে উঠা পর্যন্ত হাজার হাজার লক্ষ লক্ষ বছর তোমাকে আঁধার কবরে অবস্থান করতে হবে। বড় করে বলেন সুবহানাল্লাহ। আল্লাহুম্মা وعلى آل সাইয়্যিদিনা। আরশের নিচে সিজদায় পড়ে কান্দেন নবী জারি জার, মাফ করে দাও মাবুদ মাওলা উম্মত আমার গুনাহগার। আল্লাহুম্মা। ওয়ালা আলি সাইয়্যিদিনা। হারাফ লার নিকি হবা? আল্লাহ আঁরারে কবুল গরক, বড় গরি হন না, আমিন। আঁরে বিষয়বস্তু দি কবরর হতা হইতো হদ্দে, কবর ইবা বেশি কঠিন জাগা, ইবা বেশি কঠিন, অনেক ভীতি সম্পন্ন জাগা। এতে হইতে লাইগ্গো দে বন্ধু, এই বন্ধু ইবা আঁর ফোঁয়ারে, অনর ফোঁয়ারে কবরত যাইবো না? শুধু কবরত ন, 40টি বছর, 50টি বছর অনে একসাথে বসবাস গইত্তে লাইগ্গন দে, এন্ডিল্লা মুহাব্বতর বিবি। রাতিয়া ঘুম গিয়ো দে, ঘুমর ভিতরে রাইতর 1টা 2টা বাজে তোঁয়ার মৃত্যু যদি অই যাগই, ন মাতের, আঁর স্বামী এতন হতা হই, আতিক্কা আওয়াজকে বন্ধ অই গিয়ই। লাইট ইবা অন গরি দিয়েরে দেখেদ্দে, স্বামীর চোখ দুনু থির অই গিয়ই, জবান ইয়ান বন্ধ অই গিয়ই, নিঃশ্বাস অফ অই গিয়ই। ও কলিজার টুকরা ফুজ্জি অল, তোঁয়ারার বাপ মারা গিয়ে, বাপ বুলি হারে ডাকিবি, এন হই হইয়েরে মা হাঁদি উইট্টে। ফুজ্জি অল যে যিয়ান দি আছিল, ও মা কি শুনাইলা? আজিয়ত্তুন আছা আছা আঁরা মাইনষে ফুছার লইলে আঁর বাপ মারা গিয়ে হতা ইয়ান হইতাম নে। অন্তর ফাডি যার গই দি, কলিজা ছিঁড়ি যার গই দি, সইজ্য গরি ন ফারি দে মা। এন হই হইয়েরে ফুজ্জি অলে বাফর চেয়ারা ইয়ান চাই চাইয়েরে হাঁদের। বাফরে সিনার মাঝে বাজাই লই লইয়েরে হাঁদের। ও ভাই অল, এলাকার মুরব্বি অল, মসজিদর ইমাম সাব আইস্যি। ওবা, রাইত এখনো ফইজ্জন্ত অনেকটা বাকি আছে, মাত্র রাইতর 2টা বাজের দে। আঁরা যাইয়ুম বইনি, ও মহিলা, তোঁয়ার স্বামীর লাশ ইক্কিনি তুঁই চঁই দঅ। বিবিয়ে হইবো দে, আঁত্তুন ডর লাগে, এই মরা ইবা আঁই চঁই দিত ন ফাইজ্জুম। বিবিয়ে জোয়াব দি ফেলাইবো, ফুজ্জি অলে হইবো দে, আঁরাও চঁই দিত ন ফাইজ্জুম। ওবা, দুনিয়ার জমিনত অনে মারা গিয়ন দে, মৃত্যুবরণ গইজ্জন দে, অনর লাশ ইবা কিছুক্ষণর লাই হাইল্লাগা চঁই ন দেদ্দে ঘরর মাদি। এন্ডিল্লা মানুষ ইবা কেন গরি বাঁশবাগানত অন্ধকার কবরর মাদি, মসজিদ বিডাত ফইর ফারর মাদি শুয়াই দিয়ে দে, আঁধার কবরর মাদি কেনে যাইবো? হনদিন যাইতো ন। ইয়া রাসূলাল্লাহ, হন যাইবো দে? এতল্লাই আলা হজরতে হদ্দে, کھڑے ہیں منکر نکیر سر پر، نہ کوئی حامی نہ کوئی یاور۔ বড় গরি হন সুবহানাল্লাহ। کھڑے ہیں منکر نکیر سر پر، نہ کوئی حامی نہ کوئی یاور، بتا دو آخر میرے پیمبر، کہ سخت مشکل جواب میں ہے۔ یا রাসূলাল্লাহ, ইয়া হাবিবাল্লাহ, ও কামলিওয়ালা নবী, হায়াতুন নবী, জিন্দা নবী, আঁরে তো কবরর মাদি ফেলিয়েরে বেগ্গুন যারগই। ও নবী, এডে মুনকার নকির ফেরেশতা আইবো দে, শীতন দিতি আই যাইবোই। আঁরে ডাক মারিবো দে, ও আল্লার বান্দা আব্দুল্লাহ, উডো চাই। আঁরা তোঁয়াত্তুন প্রশ্ন গরিবাল্লাই আইস্যি দি। আঁরা মুনকার নকির ফেরেশতারে দেখিলি ভীতি সম্পন্ন অই যাইয়ুম বই। বড় শক্ত মুশকিল আঁরার সামনে দেহা যার। ইয়া রাসূলাল্লাহ, অনে এক্কিনি আঁরার কবরর মাদি তাশরিফ আনিবন। অনে নবীরে দেখিলে আঁরার কলিজা শীতল অইবো, আঁরার চোখ দুনুও ঠান্ডা অইবো। অনে এক্কিনি জোয়াববান শিখাই দিলি আঁরা প্রশ্নের উত্তর দি ফেলাইত ফাইজ্জুম। বড় গরি হঅ, সুবহানাল্লাহ। দুনিয়ার মধ্যে আর হনো আফন আছে না নবী ছাড়া? নবী ছাড়া হনো উপায় আছে না? নবী ছাড়া নাই সাহারা, নবী ছাড়া নাই সাহারা, জানো দুনিয়া ওয়ালা, নবী মোদের নয়ন মণি, নবী মোদের নয়ন মণি, নবী গলার মালা, নবী ছাড়া নাই সাহারা। সালাতুন ইয়া আলাইকুম। শায়ের হদ্দে, মৃত্যুর পরে থাকবে না কেউ তোমারই আপন, মাটি দিয়ে চলে যাবে আত্মীয় স্বজন। ঠিক না বেঠিক? ঠিক না বেঠিক? মৃত্যুর পরে থাকবে না কেউ তোমারই আপন, মাটি দিয়ে চলে যাবে আত্মীয় স্বজন। বন্ধু হয়ে পাশে থাকবেন শাহে মদিনা, বন্ধু হয়ে পাশে থাকবেন শাহে মদিনা, মদিনা আমার প্রিয় মদিনা, মদিনা আমার জানের মদিনা। সালাতুন ইয়া আলাইকুম। তইলে হনো স্বামীর ফোঁয়ারে স্ত্রী যাইতো ন, স্ত্রীর ফোঁয়ারে স্বামী যাইতো ন, ভাইয়র ফোঁয়ারে ভাই ন যাইবো, বইনর ফোঁয়ারে বইন ন যাইবো, প্রতিবেশী হনিকিয়া যাইতো ন, বন্ধু বান্ধব হনিকিয়া যাইতো ন। অ ভাই, হাইল্লাগা ফরি থাকন ফরিবো দে। ও যুবক ভাইঅল, খিয়াল গরন চাই, অনর এত সুন্দর শরীল, অনে যে এত তবিল মানুষ, অনে যে এত সুন্দর সুরতের মানুষ, এদ্দুরো যদি রুহ ইয়ান বাইর অই যাগই, অনরে কবরর মাঝে শুয়াই দিবো, মাথা ইবা উত্তর মিক্কে দি, ঠেং দুনিয়ান দইন মিক্কে দিয়েরে, শরীল আজিয়া মেডির বিছানার মাঝে ফরি রইয়্যি, কিছুক্ষণ ফরে দেখিবা দে, এডে ফচন ধরিবো, তোঁয়ার ফেডর ভিতরে ফোকা সৃষ্টি অইবো, মাটিয়ে তোঁয়ার গোস্ত বেয়াগ্গিন খাই ফেলার, তোঁয়ার শরীর ইয়ান নষ্ট গরি ফেলার, তুঁই মাটি অই যাইবা, কবরর মাঝে তুঁই মিশি যাইবা, তোঁয়ার শেকেল সুরত বেয়াগ্গিন পরিবর্তন অই যাইবোই। ও মা খালা মা বইন অল, অনরাত্তুন বড় হত দামি দামি, হত রাজার রানী, হত শাহজাদি কবরত গিয়ই দে মা, কবরগু খুঁড়ি চঅগই, হডে গিয়ই সুন্দর, হডে গিয়ই শেকেল সুরত, বেয়াগ্গিন মাটিয়ে খাই ফেলাইয়্যি, ইবা মাটি বনি গিয়্যি। এ হতাল্লাই ইক্কিনি নিজর ব্যবস্থা নিজে গরো, আঁধার কবরর মাঝে কেন গরি থাইক্কুম, দুনিয়ার জমিনত থাকতে সওয়াবর গাট্টি ভরপুর গরো। আঁর মদিনার রসুলে হদ্দে, যিবা ইমানদার বনিত ফাইজ্যি, إذا وضعت الجنازة فاحتملها الرجال على أعناقهم। ও উম্মত, তুঁই যখন নেককার বনিবা, ইমানদার বইন্যো, আশেক রসুল বইন্যো, নবীর খাঁটি গোলাম বইন্যো, নবীর খাঁটি উম্মত বইন্যো, তুঁই মওতর বিছানাত গেলে এলাকার মানুষ বেয়াগ্গুনে আইয়েরে হাঁদের, তোঁয়ারে গোসল দের, তোঁয়ারে কাফন ফরার, فاحتملها الرجال على أعناقهم, তোঁয়ারে কাফন পরিধান গরাইয়েনে যখন তোঁয়ারে মওতর খাট্টিয়ান হাঁদর মাঝে তুলের, ইমানদারে কি হর হইত ফারন্নি? فإن كانت صالحة قالت قدموني। ও বাজি, হাদিস ইবা মেশকাতর মাঝে আছে, বুখারী শরীফত আছে। একবারে 1302 নম্বর হাদিস যখন অনে খুলিবন, এই হাদিস শরীফ ইবা বুখারী শরীফত দেখা যার। আঁর দয়াল নবী হদ্দে, তুঁই যখন মৃত্যু ব্যক্তি ইবারে, ওই মইয়ত ইবারে এন গরি গোসল দিতে লাইগ্যো, কাফন ফরাইতে লাইগ্যো, মনে গইত্তে লাইগ্যো দে, আঁর বাফরে আঁই গোসল দির, আঁর বাফে কেন আঁরে ন চিনে ফাল্লা, আঁরে ন জানের ফাল্লা, ইয়ান মনে ন গইজ্যো। বাফরে গোসল দিতে লাইগ্যো দে, বাফর শরীরত্তুন জুব্বা ইবা, পাঞ্জাবি, শার্ট ইবা খুলি লই ফেলাইতে লাইগ্যো দে। বাফে গুজরি গুজরি হাঁদের, ও ফুত, আঁই রাঙ্গুনিয়া বাজারত গেলে নিজর লাই হঅর হনদিন লাইক ন গরি, পছন্দ ন গরি। এই পোশাক ইবা কেন আঁর ফোয়ারে সুন্দর লাইবো ফাল্লা, পোশাক ইবা কিনিয়েরে তোঁয়ারে ফরাইয়্যি দি, দামি দামি পোশাক পরিধান গরাইয়্যি দি। আঁই বাফে কি অপরাধ গইজ্যি দি, আজিয়া আঁর শরীরত্তুন আঁর জুব্বাবু খুলি লই ফেলদ্দে, আঁর পোশাক ইবা কিয়াল্লা খুলি লই ফেলদ্দে? ও ফুত রে, কুসুম গরম জলে এন গরি আঁরে গোসল দিয়েরে হডে নিজদ্দে? ও ফুত, তুই ছোড আছিলি দি, আঁই তোরে গোসল দিয়েরে সুন্দর গরি বুকত বাজাই হাঁদত লই বাজারর মাঝে রগিলাম, আঁই তোঁয়ারে নানুর বাড়ির মাঝে লগিলাম। আজিয়া আঁরে গোসল দি হডে নিযাইতে লাইগ্যো দে? বাফে তোঁয়ারে চিনের, মায়ে মাইয়া অলরে চিনের, এইভাবে বন্ধু বন্ধুরে চিনের। গোসল দিতে লাইগ্যো, মইয়ত ইবা বেয়াগ্গিন দেখের, অনে কি হইতে লাইগ্যোন দে বেগ্গিন শুনের, কাফন পরিধান গরাই দিতে লাইগ্যো দে। ও ফুত, আঁরে সাদা হঅর ইন ফরাইয়েরে হডে নিযাইতে লাইগ্যো দে? এনে মওতর খাট্টর মাঝে তুইল্লো, আঁর নুরুন নবী হদ্দে, ইমানদারত্তুন চিন্তা গরা ফইত্তো ন। ইবা এনে ঘরত থাকিয়েরে দেখেদ্দে, ইবার কবর ইবারে আল্লায় জন্নাতর বাগান বানাই দি, ইবারে খুশখবরি দি ফেলাইয়্যি, মওতর বিছানার মাঝে আল্লায় ফেরেস্তা ফাটাই দিয়ে দে, تتنزل عليهم الملائكة। ও ফেরেস্তা রে, আঁর বান্দা ইবার ফাশে যঅ, আঁর বান্দা ইবা বেশি ডরার, কেন গরি কবরত থাকিবো, ইয়ান চিন্তা গরেদ্দে। ও ফেরেস্তা, তোঁয়ারা এক্কিনি সুখবর দিয়াইয়ো। ফেরেস্তা ইবা মওতর বিছানার মাঝে ডাক মারেদ্দে, ألا تخافوا, অনে ডরাইতে লাইগ্যোন দে, ন ডরাইয়ন, ولا تحزنوا, চিন্তা ন গইজ্যন, وأبشروا بالجنة। আল্লায় অনরে জন্নাতর সুসংবাদ দি, বেহেস্তর বেশারত দি, অনে জন্নাতি। এই সুসংবাদ ইয়ান ইমানদারে মওতর বিছানার মাঝে ফাই ফেইল্যে। ইবারে অনে যখন ঘরত্তুন বাইর গইত্তে লাইগ্যোন, এই মইয়ত ইবা ডাক মারি মারি হদ্দে, قالت قدموني، قالت قدموني। ও ফুজ্জি অল, দেরি ন গইজ্যো, দেরি ন গইজ্যো। আঁরে এক্কিনি দ্রুত ঘরত্তুন বাইর গরিয়েরে কবরর মাঝে শুয়াই দঅ। আঁই দেখিদ্দে কবর ইবা দুনিয়াত্তুন বড় বেশি আরামর জাগা। আল্লায় জন্নাতর বিছানা বিছাই দিয়ে, জন্নাতর বাগান বানাই দিয়ে। ইমানদারে ডাক মারি মারি হদ্দে, আঁরে এক্কিনি দুনিয়াত্তুন বাইর গরি দ্রুত কবরর মাঝে শুয়াই দঅ। বড় গরি হঅ, সুবহানাল্লাহ। আল্লাহু আকবার। ইয়া রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। গাউসিয়া। ইয়া গাউসুল আজম দস্তগীর। পবিত্র জশ্নে জুলুসে ঈদে মিলাদুন নবী। আল্লামা শাহিনুল আলম আল কাদেরী মাদ্দাজিল্লাহুল আলী সাহেব। حسبي ربي جل الله، ما في قلبي غير الله، نور محمد صلى الله، لا إله إلا الله، حسبي ربي جل الله، ما في قلبي غير الله، نور محمد۔ جس امت کے لیے رو کے گزاری راتیں، وہی محبوب خدا تھا مجھے معلوم نہ تھا۔ حسبي ربي جل الله، ما في قلبي غير الله، نور محمد إلا الله، حسبي ربي جل الله، ما في قلبي غير الله، نور محمد صلاة يا আল্লাহ কবুল গরক, বড় গরি হন না আমিন। ইমানদার হদ্দে, আঁরে ইক্কিনি তাড়াতাড়ি লই যও গই। ও ফুজ্জি অল, আঁর বন্ধু অল, ইক্কিনি আঁরে দ্রুত কবরর মাঝে শুয়াই দঅ। ইমানদারল্লাই কবরর ভিতরে শান্তি, তানঈম, নিয়ামত আছে নে নাকি নাই? পক্ষান্তরে যিবে ইমানদার বনি নঅ ফারে, হন্নু মিলাদ মাহফিল চলিলে মাইকর আওয়াজ উনিলি, ইবাত্তুন মাথার ভিতরে হঁরায়, ফেডর ভিতরে হঁরায়, বড় গরি হন না নাউজুবিল্লাহ। প্যাকেজ চলে দে, প্যাকেজর মাঝে বাধা নাই, নাচ গান চলে দে, এডে হনো বাধা নাই। গরু জোয়ারাইয়েরে হাইতে হাইতে ফেট ইবে ডঁর গরি ফেলার দে, এডে হনো বাধা নাই। নাচইন্যা মরতফুয়া, নাচনি মাইয়াফুয়ানিয়েরে বিডা ফইজ্জন্ত তল ফেলার দে, এডে হনো বাধা নাই। নবীর মাহফিলর হতা হইলি, জশনে জুলুসর হতা হইলি, ইবাত্তুন মাথা ভিতরে হঁরার, ফেডর ভিতরে হঁরার। এন্ডিল্লা যারা দুশমনে রসুল আছে, অউলিয়া অলর দুশমন যারা আছে, খোদার শানর মাঝে যারা বেয়াদবি গরে, যারা ইমানদার বনি নঅ ফারে, হুজুর ইমানদার হন লেই, অনে বুখারী শরীফ খুলুন, আঁর নবীর সাহাবী আনাস রাদিয়াল্লাহু তাআলা আনহু বয়ান গরেদ্দে, لا يؤمن أحدكم حتى أكون أحب إليه من والده وولده والناس أجمعين। ও উম্মত, তুঁয়ারার নিজর মা বাফত্তুন বড়, ফুজ্জি অলর চাইতে, তুঁয়ার জানের চাইতে, দুনিয়ার সমস্ত মানুষের চাইতে আমি নবীকে যতক্ষণ বেশি মুহাব্বত করবে না, নবীর মুহাব্বত ইয়ান যতক্ষণ প্রাধান্য নঅ দিবা, তুঁই ইমানদার অই নঅ ফারিবা। আঁরাত্তুন রসুলর মুহাব্বত লাইবো নাকি নঅ লাইবো? কেন নবী ফাইলাম দে আঁরা? خلق سے اولیاء، اولیاء سے رسول، اور رسول سے اعلیٰ ہمارا نبی، سب سے اولیٰ و اعلیٰ ہمارا نبی، سب سے بالا و والا ہمارا نبی۔ مرحبا یا۔ আল্লাহ ইন বেগ্গিন বানাইয়ে দে নবীর উসিলায়, ঠিক না বেঠিক বা? এতল্লা হদে, زمین و زماں تمہارے لیے، مکین و مکاں تمہارے لیے، چنین و چناں تمہارے لیے، بنے دو جہاں تمہارے لیے۔